34 స్టాపింగ్లతో 896 కిలోమీటర్లను సక్సెస్ఫుల్గా కవర్ చేసుకొని ఈస్ట్ కోస్ట్ ఎక్స్ప్రెస్ దువ్వాడ రైల్వే స్టేషన్ ప్లాట్ఫామ్ 1 మీదకి తెల్లవారుజామున 4 గంటల 26 నిమిషాలకు చేరుకోవాల్సి ఉండగా కరెక్ట్గా 5 గంటలకు చేరుకోవడం జరిగింది. అయితే దీని వెనకాలనే సత్యసాయి ప్రశాంతి నిలయం సూపర్ ఫాస్ట్ ఉండడం వలన దీనిని ఏ మాత్రం ఆలస్యం చేయకుండా డిస్పాచింగ్ చేశారో లేదో అప్పుడే హౌరా సత్యసాయి ప్రశాంతి నిలయం వీక్లీ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ ప్లాట్ఫామ్ 1 మీదకి వస్తున్నట్లుగా ఇవ్వడం మొదలెట్టారు. దీని స్టాపింగ్స్ చాలా తక్కువ అయినప్పటికీ ఇది కూడా ఆల్మోస్ట్ 30 మినిట్స్ లేటు దువ్వాడ రైల్వే స్టేషన్ చేరుకోవడంలో. ఏదైతేనేమి మన వీక్లీ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ దువ్వాడను క్రాస్ చేసుకున్న మరుక్షణమే కేవలం 10 కిలోమీటర్ల దూరంలోనే ఈస్ట్ కోస్ట్ ఎక్స్ప్రెస్ ను చిత్తుగా ఓడించడం జరిగింది. ఫుల్ వీడియో ఛానల్లో ఉంది, చూసే ముందు సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్.